ด่วนพี่น้องเอฟซีชาวอุบลราชธานีเตรียมตัวต้อนรับน้องธิดาลาวกับศิลปินค่ายศรีวิไลได้เลย นับตั้งแต่คืนนี้และก็คืนมื้ออื่น สองมื้อซ้อน เอาให้มันจุใจพ่อๆ แม่ๆ ไปหมดทุกคน ทักทายสบายดีเอฟซีแฟนคลับทุกๆ ท่านก็แล้วกัน มาพบมาพ้อช่วงค่อยค่ำยามแลง ตาเว็นกำลังจะตกพาดหน่วยภู จบคลิปนี้แล้ว ฮู้สึกดีแน่จักหน่อยหนึ่ง เสียงคอก็บ่แหบ อาการไข้นี่หายปานปิดทิ่ม มื้อนี้ก็จำเป็นจะต้องได้ลงน้ำลงในไปควงแห ไปดำปูดำปลา เพื่อจะหาปูหาปลามาเก็บตุนเอาไว้ เพราะว่าภัยสงครามมันเกิดขึ้นแล้ว ทั้งสหรัฐอิสราเอลกับอิหร่านเนาะ ก็จะต้องได้ตุนเสบียงอาหาร เพราะว่าสินคงสินค้ามันจะเพิ่มขึ้นประมาณสองสามเท่าโต คือดังที่เคยเจอกันมาแล้ว เพราะฉะนั้นแล้วทางฝั่งลาวนี่ ผู้ใดบ่มีไหวพริบ ผู้ใดบ่ซ่างซอกอยู่หากิน ผู้นั้นก็จะบ่รอดแน่นอน ท่านผู้ชมเอฟซีแฟนคลับ แต่สำหรับทั้งพี่น้องฝั่งไทย ไทยรัฐบาลมีเงินมีคำ กะบ่ค่อยจะทุกข์ยากลำบากคือฝั่งลาวปานใด และอีกอย่างหนึ่งเจเว้าลาวก็จบคลิปนี้แล้วก็จะฮีบเอาน้ำดื่มตุกใหญ่ ตุก 18 ลิตร ตุก 20 ลิตร สิไปเติมน้ำมันเอาไว้ มาเข้าสู่หัวข้อหลักของพวกเฮาก็แล้วกันทุกคนเอ้ยเนาะ มาเข้าสู่หัวข้อหลัก ก็คือ เมื่อ 6 ชั่วโมง พ่อภูได้ออกมาเคลื่อนไหว แจ้งข่าวให้พี่น้องชาวอุบลราชธานีได้ฮับได้ฮู้กันเนาะ มื้อเช้านี่ก็ถ่ายเอ็มวีอยู่ทางวัดพระเจ้าใหญ่ฤาไชยเนาะ ถ่ายตั้งว่าสองมื้อว่า ท่านผู้ชมเอฟซีแฟนคลับ กว่าจะจบกว่าจะแล้ว เพราะว่าถ่ายเอ็มวีครั้งนี้มันแปลกหูแปลกตา มีนางหลอก มีนางรำ มีการใส่บงใส่บาตร เกณฑ์บรรดานางรำมา แล้วก็เกณฑ์พ่อแม่ประชาชนอยู่แถวนั้น มาร่วมแสดงเอ็มวี เป็นเอ็มวีครั้งใหญ่ของน้องธิดาลาว ซึ่งมันเป็นเอ็มวี ข้อยเบิ่งแล้วมันฮู้สึกอบอุ่น ฮู้สึกแสดงถึงประเพณีวัฒนธรรมของชาวบ้านแถวนั้นเนาะ หลังจากนั้นก็ออกจากหั้นแล้วก็เดินทางเข้าสู่อุบลราชธานี ทั้งเอื้อยไอ้ก็ซ้อมเพลงไว้แล้ว จะไปแสดงนำกันในค่ำคืนนี้ ทั้งน้องธิดาลาวก็เกียมเรียบร้อยแล้ว ท่านผู้ชมเอฟซีแฟนคลับ ตอนนี้น่าจะเดินทางไปฮอดแล้วหรือบ่ อันนี้ข้อยบ่แน่ใจ บ่ชัดเจนเนาะ แล้วมันมีชาวพี่น้องอุบลราชธานี บางคนก็อยู่ทางอุบลก็พากันคอมเมนต์มาละเนระนาด โอ้ เกียมละเด้อ เตรียมจะไปเบิ่งแล้วนะ เตรียมจะไปชมแล้วเด้อ ทางด้านหน้าเวที บางคนก็บอก โอ้ เสียดายบ่ได้อยู่ ว่าซั่นเด้เนาะ ถามว่าน้องธิดาลาวเคยไปแสดงอยู่ทางอุบลบ่ เคยไปแล้วครั้งหนึ่งเนาะ ถ้าจำบ่ผิด ซึ่งเป็นเอฟซีแฟนคลับ เพิ่นได้เป็นเจ้าภาพ แล้วเพิ่นก็เรียกร้องเอาให้น้องธิดาลาวกับพ่อภูศรีวิไลไปร่วมแจมนำ บ่แน่ว่าครั้งนี้ก็เป็นเจ้าภาพคนเก่าบ่ หรือว่าไปงานวัดเนาะ เห็นพ่อภูศรีวิไลเคลื่อนไหวว่า คืนนี้บ้านศรีวิไลไปวัดพระธาตุหนองบัว เอา หม่องเก่าตัวนี้เนาะ หนองบัวแม่นน่ะ หม่องเก่าอะ ไปช่วยงานหลวงปู่ 2 วัน พ้อกันเด้อ เมืองอุบลราชธานี โอ้ อยู่ในเมือง อำเภอเมืองอุบลราชธานีเลยบ่ ท่านผู้ชมเนาะ แล้วบ่ฮู้ว่าตั้งว่า 2 วันนี่ บ่ฮู้ว่าน้องธิดาลาวจะได้ขึ้นเวทีมื้อนี้กับมื้ออื่นพร้อมกันหรือบ่ หรือว่ามื้อนี้เป็นน้องธิดาลาวขึ้นเวทีแสดงในค่ำคืนนี้ แล้วมื้ออื่นก็จะเฮ็ดบุญศีลกินทานในช่วงตอนเว็น แล้วก็จะจบภารกิจหรือบ่ หรือว่าน้องธิดาลาวจะได้ขึ้นแสดงเวทีมื้อนี้ตอนแลง แล้วก็มื้ออื่นตอนแลงอีกตื่มบ่ ท่านผู้ชม อันนี้ข้อยบ่แน่ใจเด้อ ให้ติดตามอย่างใกล้ชิดเพจหลัก และก็ช่องยูทูบ ช่องหลักของพ่อภูศรีวิไลก็แล้วกันเนาะ ท่านผู้ชมเนาะ เพราะว่าเฮาบ่สามารถติดตามข้อมูลแบบช็อตต่อช็อต บางครั้งเขาเจ้าลงมื้ออื่น ลงตอนเช้าแล้วเขาเจ้าก็หายไปหมดมื้อแล้วจึงมาลงไปนะท่านผู้ชม เพราะว่ามันบ่สามารถอัปเดตตลอดเวลานะท่านผู้ชมเอฟซีแฟนคลับเนาะ อันนี้นี่กะจะ ข้อยเชื่อว่านี่น้องธิดาลาวเคยมาเทื่อหนึ่งแล้ว และเฮ็ดให้หน้าเวทีแตกอาญะ มาลงมาลัยนี่ห้อยเต็มคอจนล้นมาฮอดพี้ อุบลราชธานีกับจังหวัดแพร่นี่เป็นสองจังหวัดที่น้องธิดาลาวมาแล้ว เปรียบเสมือนมาบ้านตนเอง เปรียบเสมือนมาประเทศลาว คือมีพ่อพ่อแม่แม่ FC แฟนคลับให้ความสนใจ คับคาหนาแน่นหลั่งไหลกันเข้ามาต้อนฮับอยู่ทางด้านหน้าเวที เฮ็ดให้น้องธิดาลาวมีกำลังจิตกำลังใจ ที่จะแสดงความสามารถฮ้องรำทำเพลง ในเมื่อจิตใจมันดีแล้ว ดีใจที่พ่อพ่อแม่แม่มาต้อนฮับ การฮ้องรำทำเพลง มันก็เสียงบ่สั่น เสียงเต็มออกมาเต็มระบบ มันก็เฮ็ดให้เสียงไพเราะเสนาะหูไปตามกลไกของมัน ท่านผู้ชม FC แฟนคลับ แล้วเฮาก็มารอลุ้นเบิ่งว่า ในค่ำคืนนี้จะมีมาลัยทอใด เป็นพ่อฮักแม่ฮักท่านใด จะมีความเมตตากรุณาโอนมาลัยมาซัพพอร์ตมาสนับสนุน พอบ่ให้ลูกสาวธิดาลาวหน้าลา พอมีมาลัยห้อยคอนำหมู่เนาะ แล้วก็ FC แฟนคลับชาวอุบล จะมีน้ำจิตน้ำใจมากน้อยขนาดใด พากันหลั่งไหลเอามาลัยหน้าเวทีไปให้น้องธิดาลาว จะหลายจะน้อยปานใด ให้มาเบิ่งรอลุ้นรอชมนำกัน ในค่ำคืนนี้ก็แล้วกันท่านผู้ชม แต่ข้อยมีความหวังและข้อยก็เชื่อว่า พี่น้องชาวอุบล จะบ่เฮ็ดให้น้องธิดาลาวขายหน้าเป็นแท้แน่นอน เพราะว่ามาครั้งหนึ่งแล้ว แตกอาญะ บ่ว่าจะเป็นมาลัยทริปหน้าเวที บ่ว่าจะเป็นมาลัยห้อยคอ กะอาญะเต็มคือเก่า พอได้ค่าน้ำมูกน้ำมัน กลับคืนสู่บ้าน กลับคืนสู่เฮือน FC แฟนคลับก็ฮู้จักกันดี พ่อภูศรีวิไลก็บ่แม่นครอบครัวที่ร่ำที่รวย บางครั้งเนาะ เพิ่นมาช่วยการช่วยงาน บางครั้งก็ต้องได้ยืมเงินค่าน้ำมูกน้ำมันจากผู้อื่นมา เพราะฉะนั้นพี่น้องชาวอุบล คันผู้ใดมัก คันผู้ใดฮักน้องธิดาลาว ก็ขอความกรุณา ขอความเมตตา หยิบมาลัยมาให้น้อง จัก 100 200 บาท ไปห้อยใส่คอให้น้องก็ยังดี ท่านผู้ชมเอ้ย เพราะว่าศิลปินจะอยู่ได้ ก็ย้อนมีความอุปถัมภ์จาก FC แฟนคลับ อยู่บ้านนั่นบ้านนี่ที่เขาเจ้าไปแสดง คันถ้าบ่มีพ่อพ่อแม่แม่ บ่มีแฟนๆ ซัพพอร์ตสนับสนุน ศิลปินก็อยู่บ่ได้ ศิลปินอยู่บ่ได้ได๋ แม้กระทั่งศิลปินอยู่ในวงใหญ่ อาศัยกินแต่มื้อละ 1,000 2,000 ค่าจ้างอยู่บนเวที มันบ่พอกิน มันบ่กุ้มกินได๋ เอาใส่น้ำมันรถก็หมด ต้องอาศัยมาลงมาลัย พ่อพ่อแม่แม่ ผู้ที่เพิ่นเมตตา ผู้ที่เพิ่นสงสารอยู่ทางด้านหน้าเวที จึงสามารถมีเงินเก็บส่งให้ครอบให้ครัวได้ ท่านผู้ชมเอ้ย แล้วบัดนี้น้องธิดาลาวก็เป็นศิลปินที่บ่โด่งบ่ดัง บ่มีเวทีให้ขึ้น อาศัยมาช่วยงานวัดนั่นวัดนี่ อาศัยกินข้าวก้นบาตร ขอความเมตตากรุณาเนาะ ผู้ใดมักธิดาลาวก็ให้กดไลค์ ให้กดแชร์ กดติดตามช่องนี้เอาไว้ ที่สำคัญเนาะ ใผอยากส่งกำลังแฮงใจให้กับน้องธิดาลาว ก็ให้ส่งข่าวส่งคราวกันมาใต้คอมเมนต์ แล้วก็กดแชร์ไปหลายๆ การที่พวกเจ้าแชร์ไปก็ส่ำสนับสนุน ส่ำซัพพอร์ตน้องธิดาลาว แชร์ไปให้คนอื่นบ่ทันฮู้บ่ทันเห็น ให้ได้ฮู้ให้ได้เห็นเนาะ แล้วก็มีหลายคนเข้ามาติดตาม น้องก็จะดังเพิ่มขึ้น เพิ่มขึ้นอีกนะ ท่านผู้ชม FC แฟนคลับ สำหรับคลิปนี้ก็น่าจะลาท่านผู้ชมเอาไว้เพียงส่ำนี้แหละ ท่านผู้ชมเอ้ย ผู้ใดกดไลค์ ผู้ใดกดแชร์ ขอให้โชคให้หมาน ขอให้ถืกหวยเบอร์ใหญ่ บ่แน่เด้ พี่น้องชาวลาวจากวังเต่า ช่องเม็ก จากจำปาสัก อาจจะข้ามมาชมน้องธิดาลาว อยู่ที่ฟากฝั่งอุบลก็เป็นไปได้ เพราะมันบ่ไกล มันบ่ไกลกันได้ ท่านผู้ชม ห่างจากกันประมาณบ่ฮอด 100 กิโล ท่านผู้ชม FC ครับ เอ้า พบพ้อกันใหม่ในคลิปหน้า ลาท่านผู้ชม สวัสดี